ދެވަނަ 30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ 40 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުން މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. 29 މިނިޓް މި ޕްރޮގްރާމްގަ ޑިއުރޭޝަން ދިގުމިނަކީ. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ އިންޓަރނެޓް ރޭޑިއޯ، އެއީ ރޭޑިއޯ ސަލަފުގެ ފަރާތުން ތައްޔާރުކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކުރިން ހަމަ ދަންނަވާ ފަދައިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް. އަދި ހަމަ ކޮންމެ ރެއަކުވެސް ޚާއްޞަ މައުޟޫއެއް އަޅުމެން ޕްރޮގްރާމްގަ ކުރިއަށް ގެންދަން. މިރޭގެ ޚާއްޞަ މައުޟޫއަކީ މަކަރު. އަޅުމެންނާ އެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. ޝޭޚް ޕްރޮގްރާމް އަރާ އިނގޭތޯ. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމް މިހާރު ތިބޭފުޅުންނަށް ރޭޑިއޯ ސަލަފުގެ ފަރާތުން އިވިވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން ޖަމިއްޔަތުއް ސަލަފުގެ ފޭސްބުކް ޕޭޖުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަޅުމެންގެ މިރޭގެ މައުޟޫއަކީ މަކަރު. ޝޭޚް ކުރިއަށް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. އާދެ، އިންސާނާ ހަގީގަތުގަ މި ދުނިޔޭގަ ވަގުތު ހޭދަކުރަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ކުރައްވާ އަޅުގަނޑުމެން އެ ކަންތައްތަކުގެ މަތީގަ ސާބިތުވެ ތިބެންޖެހޭ ކަންތައްތަކާ، އަދި އަޅުގަނޑުމެން އެ ކަންތައްތަކުން އެއްކިބާވެ ދުރުވެ ތިބެންޖެހޭ ކަންތައްތަކެއް ވަނީ އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާފަ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ، الحلال بين والحرام بين. ޙަލާލު ކަންތައްތައް ވަނީ ބަޔާންވެގެން، އަދި ޙަރާމް ކަންތައްތައް ވެސް ވަނީ ބަޔާންވެގެންނޭ. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ދީނުގަ އެހެންވެ ވަރަށް ސާފު މި މީހަކަށް ދުނިޔެމަތީގަ އޭނަ ދީނުގެ އަންގާފަ ގޮތަށް އުޅެން ބޭނުންވާ ކަމުގަ ވާނަމަ، އޭނަ ވަރަށް ފަސޭހައިން އުޅެވެން އެބައޮތް. ނަމަވެސް މިއަދުގެ މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ފެންނަ ބައެއް ކަންތައްތައް އެބަހުރި. ވަރަށް ބައެއް ފަހަރާ އެ ކަންތައްތައް އެއީ ހަމަ ސީދާ ކަނޑައެޅިގެން ދީނުގަ، އަޅުގަނޑުމެންގެ މި ދީނުގަ ކަނޑައެޅިގެން ޙަރާމް އެ ކަންތައްތައް އެއީ ވަރަށް ބޮޑެތި މުންކަރާތްތައް ގޮތުގަ ކަނޑައަޅުއްވާފަވާ ހިނދުގަ ވެސް އެއްކަލަ މި އެކަންކަމަށް އެއްވެސް ވަރެއްގެ ޖެހިލުމެއް ނެތި ބައެއް މީހުން ކަންތައްތަކުގެ ތެރޭގަ ޙަޔާތުގެ ވަގުތުތައް ހޭދަކުރަމުން ދާތަން. އޭގެ ތެރެއިން އެއްކަންތައް އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ މީހުންގެ މުޢާމަލާތްތަކުގަ، ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވިޔަފާރީގެ މުޢާމަލާތްތަކުގަ ވަރަށް ބޮޑެތި މަކަރުތައް މީހުން ހަދަމުން ދާތަން. އޮޅުވާލުން ހަދަމުން، އޮޅުވާލުމާ މީހުންނަށް މި ނޭނގުމުގެ ތެރެއިން އެބައިމީހުންގެ ފައިސާ އަތުލުމާ، އެބައިމީހުންނަށް ގެއްލުން ދިނުމުގެ ކަންތައްތައް، ތިމާގެ ފައިދާއަށް ހަމައެކަނި ވިސްނުމުގެ ކަންތައްތައް ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އެބަ ފެނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ ޙަދީޘް ބަސްފުޅުގައި މިވަނީ، لا ضرر ولا ضرار. ގެއްލުން ދިނުމެއް ވެސް ނެތް، އަދި ގެއްލުން ލިބިގަތުމެއް ވެސް ނެތޭ. ކަނޑައެޅިގެން ތިމާގެ އަޚާޔަށް މިކަމުގަ ގެއްލުން ހުރިކަން އެނގޭ ޙާލުގަ ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ހަމަ އެއްކަލަ މިދެންނެވި ތިމާގެ ފައިދާއަށްޓަކާ، ތިމާއަށް ލިބެނީ ވަގުތީ މަންފާއަކަށްޓަކާ ހަމަ ޖެހިލުމެއް ނެތި އަނެކާގެ މުދާ ހަމަ އަތުލައިގަންނަނީ. އިނގޭތޯ އޮޅުވާލުމާ މަކަރުގެ ތެރެއިން. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފަ އިންޒާރުގެ މެސެޖެއް އެބައާދޭ މިކަމުގެ. އިނގޭތޯ؟ އެ މެސެޖަކީ، އެ ޙަދީޘްފުޅު ކުރައްވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ، އަޅުގަނޑުމެންގެ މުސްލިމަކަށް މަކަރު ހަދާ މީހެއް. من غشنا فليس منا. ތިމަން މުސްލިމުންގެ ތެރެއިން، އިސްލާމީ އުއްމަތުގެ ތެރެއިން ކަމަށް ޙަދީޘްފުޅު އަޅުގަނޑުމެންގެ ތެރެއިން ވާ ބައެއް ނޫނޭ، އަޅުގަނޑުމެންނަށް މަކަރު ހަދާ ބައެއް. އެއީ ކޮންމެ ކަމެއްގަ ކަމުގަ ވީނަމަވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބަލާލަމާތޯ، އަޅުގަނޑުމެން އެދޭނެތޯ، އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފިހާރައަކަށް ނުވަތަ ވިޔަފާރީގެ މުޢާމަލާތެއް ކުރާ ހިނދުގަ އެހެން މީހަކު އައިސް އަޅުގަނޑުމެންނަށް އެ މަކަރު ހަދާ. ނޭނގެ ހަމަ ޔަގީންކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއްކަލަ އަޅުގަނޑުމެންގެ އަޚާ އޭނާ އަތު މިސާލަކަށް ތަންކޮޅެއް ތަނަވަސް މީހަކަށް ވާތީ. ނުވަތަ އަދި ތަނަވަސް މީހަކަށް ނުވިޔަސް އޭނަ ބައެއް ފަހަރާ ހަމަ ވަރަށް ބޮޑެތި އޮޅުވާލުންތައް އޮޅުވާލި. ދެން ހުރިހާ އެންމެންނަކީ އޭގެ ޑީޓެއިލްސް ނުވަތަ ތަފްސީލު ހޯދަން ކޮންމެހެން އެހާ ވަރަކުން އުޅޭނެ ބައެއް ނޫން ވަގުތާ މިފަދަ ކަންތައްތަކާ ހެދި. އެހެންނަމަވެސް މީ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. މިކަންކަމަކީ މިއަދު މިސާލަކަށް ފަސޭހައިން މިހެން އޭނައަށް ނޭނގި ދިޔަ ކަމުގަ ވީނަމަވެސް، މާދަމާ ޤިޔާމަތް ދުވަހު يوم تبلى السرائر. ހުރިހާ ސިއްރުތައް ފަޅާއަރާ ދުވަހު ކަންތައްތައް ފަޅާއަރާނެ. އޭރުން ކޮން ކަމެއް، ކިހިނެއްތޯ އަޅުގަނޑުމެން ޢަމަލު ކުރާނީ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން ޢަމަލު ކުރެވޭނީ؟ އެ ދުވަހަކީ އެ ހުރިހާ ކަންތައްތަކެއް ފަޅާއަރާނެ ދުވަސް. ފަހަރެއްގަ މިއަދު އޭނައަކަށް ނޭނގި އޮވެދާނެ. އެކަމަކު މާދަމާ އޭނައަކަށް އެނގި، އޭނަ ކަންތައްތައް ބަދަލު ހޯދަން ދާނެ. އެހެންވީމަ މީގެ ނުރައްކާތެރިކަމެއް އިނގޭތޯ؟ ތިމާ މިއަދު މި ދުނިޔެމަތީގަ މީހަކަށް މަކަރު ހަދާ ހިނދު އޭނަ ފަހަރެއްގަ މިއަދު ނޭނގި އޮވެދާނެ. އެހެންނަމަވެސް އޭނަ މާދަމާ އެކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ދެއްވާނެ. މީހެއްގެ ހައްގެކޭ. މީހެއްގެ ހައްގެއް. އެހެންވީމަ އެ މީހާގެ ހައްގަށް އަޅުގަނޑުމެން އަރައިގަނެވި، އެހެން އެ މީހާގެ މުދާ ބާޠިލު ގޮތުގަ މި އަތުލައިގަނެ އެ ބާޠިލު ގޮތުގައި ކާ ހަދާ ހިނދުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެން މި ކަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ އެއްޗެއް. އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް އަޅުގަނޑުމެން މި އަޅަނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަ އެއްޗެއް. ޚާއްޞަކޮށް މިދެންނެވި ވިޔަފާރީގެ މުޢާމަލާތްތައް މީ އަޅުގަނޑުމެން މިއަދު ހަމަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ ދުނިޔެ މަތީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ތަފާތު އެކި އެކި ވައްތަރު ވައްތަރުގެ ވިޔަފާރިތައް ފުޅާވެގެން ދާތަން. މީހުންނަކަށް ނޭނގެ ހަމަ އެއްދުވަހުން އަނެއް ދުވަހަށް ތަފާތު ވައްތަރު ވައްތަރުގެ ވިޔަފާރިތައް އެބައާދޭ. އެފަދަ ވިޔަފާރިތަކު މީ އެމީހާއަށް ހަގީގަތުގަ މި ގަންނަން އެއްޗެއް ދާ މީހާއަށް އޭނައަކަށް ނޭނގެ އޭނަ ރަނގަޅަށް މި ވިޔަފާރި މި ކުރެވެނީ ކޯއްޗެއް ކޮން ބަޔަކާ އެކީ ކަމެއް ވެސް ނޭނގި ތިބެ އެގޮތަށް މުޢާމަލާތް ކުރާ ހިނދުގަ މިދެންނެވި އިންޓަނެޓް ފަދަ ވިޔަފާރިތައް ކުރަމުން ދާ ހިނދުގަ މި އަޅުގަނޑުމެންގެ ތެރެއިން މިހެން މެދުވެރިވާ މީހާ އޮޅުވާލުމާ މަކަރު ހެދުން އެގޮތަށް މުސްލިމަކަށް ޚާއްޞަކޮށް އެގޮތަށް ކަންތައްތައް ކުރާ ހިނދުގަ އަދި މުސްލިމެއް ނޫން މީހެއް ކަމުގަ ވީނަމަވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ. އެއީ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ، "لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه." ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ ހެޔޮ އަނެކާއަށް ނޭދޭހާ ހިނދަކު އޭނަ ފުރިހަމަ މުއުމިނަކަށް ވެސް ނުވޭ. މި ކަންތައްތައް ހުރިގޮތް. ނަމަވެސް، މި ހިތާމައަކީ ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުމެންނަށް ހަމަ މިކަހަލަ ކަންތައްތައް އެބަ ދިމާވޭ. އިނގޭތޯ އަޅުގަނޑަށް މި ކުރިން ދުވަހެއްގަ ހަމަ ރަޙުމަތްތެރިޔަކު ހިއްސާކުރި ވާހަކައެއް. އިނގޭތޯ މި މިސްކިތުން ނުކުމެގެން މި ބޭބެއަކާ ވާހަކަ ދައްކާލަން މަޑުކޮށްލި ތަނާހެން ހަމަ ރަޙުމަތްތެރިޔަކު ޒުވާން ކުއްޖަކު އަންނަނީ. އިނގޭތޯ އައިސް ބުނަނީ ޝޭޚް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މިހާރު މި ވާހަކަ ދައްކަން އުޅޭތާ. ތިމަންނަގެ ހަމަ ރަޙުމަތްތެރި ވިޔަފާރިވެރިންތަކެއް އެބަ ތިއްބޭ. އެމީހުން ހަމަ އެއްޗެހި ގެނެސްގެން، ބޭރުން އެއްޗެހި ގެނެސްގެން އެއްޗެހި ހަމަ މި އެބަ ވިޔަފާރިކޮށް ހަދަ. ތިމަންނަ ބުނަމޭ އެމީހުން ކައިރީގަ ތި މި އަނެއް ތިހާ ބޮޑެތި އަގުތައް ލާފަ ތި ވިއްކަނީ ހަގީގަތުގަ ތީ ހަމަ އޮރިޖިނަލް އެއްޗެހިތަ ހެއްޔޭ؟ ބުނީމަ އެމީހުން ތިމަންނަމެންނަށް، އެމީހުން ބުންޏޭ، ކޮންމެ މީހަކުވެސް ބުނަނީ މިހެންނޭ، ތިމަންނަމެން މިއަށް ޓެކްސް ދައްކަން ޖެހޭ، މިއަށް މިހެން ކަމެއް ކުރަން ޖެހޭ. އެހެންވީމަ، ނެތޭ ތިމަންނަމެންނަކަށް މި އޮރިޖިނަލް އެއްޗެހި ނޫން ގޮތަކަށް މި ވިއްކޭކަށް. ފޭކް އެއްޗެހި ކަމުގަ ވީނަމަވެސް ތިމަންނަމެން މި ވިއްކަން މި ޖެހެނީ އޮރިޖިނަލް އެއްޗެހި ގޮތުގަ މީހުންނަށް. ދެންނެވި އޮޅުވާލާފަ. އޮޅުވާލާ. މަކަރު ހަދާ މީހަކު އައިސް ބުނަނީ މީ އޮރިޖިނަލް ފޯނެއް ހެއްޔޭ؟ ބުނީމާ ބުނާ ތީ އޮރިޖިނަލް ފޯނެކޭ. ތީ މިވެނި ތަނުން ގެންނަ އެއްޗެއް، މިހިރީ މީގެ އެއްޗެއް. ދެން އެ މުއާމަލާތްތައް ރަނގަޅަށް ނޭނގޭ މީހާ، ނުވަތަ އެ ފޯން ރަނގަޅަށް ނުދަންނަ މީހާ، އެ ނިކަމެތި މީހާ، ކަންތައްތައް ރަނގަޅަށް ނޭނގޭ މީހާ، އޭނަ އެ ފޯނު ގަންނާނީ ހަމަ އޮރިޖިނަލް އެއްޗެއް ގޮތުގަ. އެހެންވީމަ، މިކަހަލަ ގޮތަކަށް ހަމަ އަގުހެޔޮކޮށް ގަންނަ އެއްޗެހި ބޮޑެތި އަގުގަ އެބަ ވިއްކާލާ، މިގޮތަށް މީހުންނަށް އޮޅުވާލައިގެން މީހުންނަށް ބޭރުފުށް ބަދަލުކޮށްލައިގެން. އޭނަ މިސާލަކަށް މި ފޭކް އެއްޗެއް ވިއްކިދާނެތަ މިސާލަކަށް އެހެން ބުނެފަ؟ އާދެ، މައްސަލައެއް. އޭގެ މައްސަލައެއް. ފޭކް އެއްޗެއް ގޮތަށް ވިއްކިޔަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ ބާޒާރަށް ނުކުމެވަޑައިގެންނެވި. އިނގޭތޯ؟ އެކަލޭގެފާނު އެހެން އުޅުއްވަނީ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ މި މޭވާ ތަރުކާރީ ކަހަލަ އެއްޗެއް. އިނގޭތޯ؟ ފެނިވަޑައި އެކަލޭގެފާނަށް ދެން ކޮންމެސް ކަހަލަ މި ނަބިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު ނުވަތަ އެފަދަ ކޮންމެސް ގޮތެއް އެކަލޭގެފާނަށް އެނގިވަޑައިގެން އެކަލޭގެފާނު އެތާ ހުރި މޭވާ މި އެއްޗެއްގެ ތެރެއަށް އަތް ކޮށްޕާލެއްވި. އިނގޭތޯ؟ ކޮށްޕާލެއްވިއިރުގަ ބޭރުގަ މިހިރީ މޭވާ ތަރުކާރީ މިހިރީ ވަރަށް ރީތި ވަރަށް ތާޒާ އެއްޗެއް. އެކަމަކު އެތެރޭގަ މިހިރީ ކޯއްޗެއްތޯ؟ އެތެރޭގަ މިހިރީ ފެން ހޭކިފަ ނުވަތަ އެއްކަލަ ހަލާކުވާން ކައިރިވެފަ ހުރި. ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ މީ ކިހިނެއްހޭ މިވީ؟ އެމީހާ މި ބުނަނީ، ބާޒާރުގެ މީހާ މި ބުނަނީ، ތީ ވާރޭ ވެހިފައޭ ހެދި އެއްޗެއް. އޭނަ މި ހެދި ގޮތަކީ ކޮބާތޯ؟ އެއްޗެއް ހަލާކުވާން ކައިރިވެފަ ނުވަތަ އެއްޗެއް މި ކޮލިޓީ ދަށްވީމަ، އޭނަ މި ހެދި ގޮތަކީ އެއްކަލަ މަތީގަ މި ބެހެއްޓީ ރަނގަޅު އެއްޗެއް. އޭރު މީހަކު އައިސް މި އޭގެން ގަނެގެން ދާ އިރުގަ، އެއްކަލަ މި ކިލޯއިން ކިރައިގެން ދާ ހިނދުގަ މި ބުނާ މީގެ މިސާލަކަށް 2 ކިލޯ ނުވަތަ 3 ކިލޯ އަޅާލަދޭށޭ. ހުރިހާ އެއްޗެއް އެކީގަ އަޅާލަނީ އޭނަ ގެންދާނީ ގެޔަށް. ގެންދާއިރުގަ އޭގެ ތެރޭގަ ހަލާކުވެފަ ހުރި އެއްޗެހި ވެސް އެބަހުއްޓޭ. ނަބީ ޙަދީޘްފުޅު ކުރަނީ މި ހާދިސާ ގުޅިގެން، "من غشنا فليس منا." އަހަރުމެންނަށް މި އޮޅުވާލާ މީހަކީ އަހަރުމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އަދި ކީއްވެތޯ އޭނާ މި ތަރުކާރީ ނުވަތަ މޭވާ އެ ހަލާކުވެފަ ހުރި އެއްޗެއް ވަކިން ނަގާފަ އެހެން ވަށިގަނޑެއްގަ ބެހެއްޓީމަ، އެހިސާބުން އެ ގަންނަން ބޭނުންވާ މީހާ ގަންނާނެ. ހެޔޮ އަގެއްގަ ނުވަތަ ބޭނުންވާ އަގެއްގަ ވެސް. އެހެންވީމަ، މި އެއްޗަކީ މި ހަލާކުވާން ކައިރިވެފަ ހުރި އެއްޗެއްކަން ބަޔާންކޮށްދިނުމާ އެކީގަ މީހަކު ގަންނަން ބޭނުންވެއްޖިއްޔާ، ގަތަސް މައްސަލައެއް ނެތް. އެހެންނަމަވެސް މީހަކަށް ކަނޑައެޅިގެން ގެއްލުން ހުރި އެއްޗެއް ވިއްކައިގެން ނުވާނެ. މިސާލަކަށް މިހާރަކަށް އައިސް ވަރަށް ގިނަ ފޯނުކޮށްގެން ވެސް އެބަ ފައިސާ ހޯދާ. މިހާރު މިސާލަކަށް ފޯނުކޮށް މި ބުނަނީ، މިހާރު ތިބޭފުޅާ މިވަނީ ކޮންމެސް ގޮތަކުން ނަސީބުވެރިޔަކަށް ވެފައޭ، ކޮންމެސް އެއްޗެއް ހާސިލްވެފައޭ ވަނީ. ކޮންމެސް ތަނެއްގެ ވަނައެއް ލިބިފައޭ ވަނީ. ކޮންމެސް އެއްޗެއްގެ މަކަރެއް ހަދާލައިގެން ވަރަށް ބާރަށް ލާރި ހޯދާ. ދެން ބައެއް ފަހަރަށް އެކި މި ފޯނަށް ލާރި ވެސް އެބަ އަޅާ. ކާޑު އެބަ އަޅާ. އެކަހަލަ ވަރަށް ގިނަ މި ކަންތައް ފޯނުގެ ޒަރީއާ ވެސް އެބަ ހިނގާ. އާދެ، މީގެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އެއްޗަކީ ހަގީގަތުގަ މި ކޮންމެ ގޮތަކުން ހޯދިޔަސް އިނގޭތޯ، އެ ކޮންމެ ނަމެއްގަ ބޭނުންކުރިޔަސް ތިމާޔަށް އެ ހައްގު ނުވާ އެއްޗެއް އިނގޭތޯ، އޮޅުވާލައިގެން، މަކަރު ހަދައިގެން، އެހެން އެ ހޯދާ ހޯދުމުން ތިމަން އެ ލިބޭ އެއްޗަކީ ހުއްދަވާނެ އެއްޗެއް. ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، "لا يحل مال امرئ مسلم إلا بطيب نفس منه." އެއްވެސް މީހެއްގެ މުދަލެއް އިނގޭތޯ، އޭނަގެ ފުރިހަމަ ރުހުމާ އެކީ މެނުވީ ކާން ހުއްދަވެގެނެއް ނުވޭ. މިހާރު މި ރުހުމެއް ނޫނޭ އިނގޭތޯ، މި އޮޅުވާލުމެއް، މަކަރެއް. އޭނަ ކަނޑައެޅިގެން ތިމަންނަގެ އެއްޗެއް މި އަތުލައިގަތީ މި ބާޠިލު ގޮތުގަ އޮޅުވާލާކަން އެނގޭހާ ހިނދުން އޭނަ ނުރުހޭނެ ޔަގީނުންވެސް. މިހާރު ފޯނަށް މި އަންނަނީ މެސެޖެއް، ތިބާ މިވެނި ތަނެއްގެ ނަސީބުވެރިޔަކަށް ހޮވިއްޖެ. ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ. މިކަހަލަ މެސެޖުތަކަށް އަޅުގަނޑުމެންގެ މި އާންމު ފަރުދުން ވެސް ހޭލުންތެރިވާން ޖެހޭ. އިނގޭތޯ؟ ބައެއް ފަހަރަށް އީމެއިލްތައް ވެސް އެބަ އާދޭ އެހެން ދުނިޔޭގެ އެހެން ގައުމުތަކުން ވެސް. މީގެ ތެރެއިން އެބަ އާދޭ ބައެއް ފަހަރަށް ޖުވާގެ މި ކަންތައްތަކާ މިފަދަ ކަންތައްތައް ވެސް އެބަ ވަދޭ. ބައެއް ފަރާތްތަކުން އެބަހުރި އިނގޭތޯ ހަމަ މި އެތައް ބައިވަރު ފައިސާއެއް ހޭދަކޮށްފަ އެ ބުނާ ނަންބަރަކަށް ގުޅަން ވެގެން. އެ ބައިވަރު ފައިސާއެއްތޯ އެ ހޭދަވެގެން ދަނީ. އެ މީހާ ނޫނޭ you are the winner އޭ. މި މިވެނި ނަންބަރަކަށް ގުޅާށޭ. އެހެންވީމަ، އެ ހިސާބުން އޭނަ އެ ނަންބަރުތަކަށް ގުޅަނީ. އަޅުގަނޑުމެން އެއަށްވުރެ ބޮޑަށް ހޭލުންތެރިވާން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް މީހަކު އަދި މެސެޖެއް ފޮނުވާލުމަކުން އަޅުގަނޑުމެން އެއަށް މި ރައްދު ދީގެން ނުވާނެ. އިނގޭތޯ؟ ބައެއް ފަހަރަށް އެގޮތަށް ރައްދު ދޭން އުޅުމުގެ ސަބަބުން އަޅުގަނޑުމެން އެ މަކަރުގަ ޖެހި އަޅުގަނޑުމެން އަތުން އެތައް ބައިވަރު ފައިސާއެއް އެބަދޭ. އެހެންވީމަ، މީހަކު އަދި ބޭސިޓީއެއް ހިފައިގެން އަޔަސް ތިމަންނަ މިހެންނޭ އެހެންނޭ ބުނެލާއިރު އަޅުގަނޑުމެން ޔަގީންކޮށްފަ ނޫނީ އެކަން އެ އަމަލުކޮށްގެން ނުވާނެ. ބައެއް ފަހަރަށް ހަމަ ރަނގަޅު ހާލަތެއް ވެސް އެބަ ދިމާވޭ. ބައެއް ފަހަރަށް އެބަ ދިމާވޭ ހަމަ މި އަނެއް ހަމަ ކަނޑައެޅިގެން މީހުންގެ ފައިސާ ހޯދައިގެން މި ﷲ ނަހީ ކުރައްވާފަ ކަންތައްތައް ކުރުމަށް ވެސް މަސްތުވާތަކެތި ގަތުމަށާ، އެނޫން އެހެން އެފަދަ ކަންތައްތައް ކުރުމަށް ވެސް މީހުން އަތުން ފައިސާ އެބަ ހޯދާ. ޝޭޚް، ވަރަށް ގިނަ ފިހާރަތަކުން މިހާރު ދިމާވާ ކަމެއް އިނގޭތޯ މި އަނެއް މި ޓެކްސް ތައާރަފް ކުރި ފަހުން އަސްލުގަ މިކަންތައް މި ފެންމަތިވެގެން ވަނީ. މިސާލަކަށް މުދަލެއް ގަންނައިރު މުދަލަކަށް އެބަ އަރާ 10 ރުފިޔާ 70 އަށްލާރި މިސާލަކަށް. ނޫނިޔާ 15 ރުފިޔާ 80 ހަލާރި. އަރާއިރުގަ އެ ބާކީ ލާރިކޮޅު ނުލިބޭ އިނގޭތޯ. އަނެއްކާ އަނެއް ތަންކޮޅަކީ އެ ބާކީ ލާރިކޮޅު ވާހަކަ ނުވެސް ދައްކަނީ. ދެން އަނެއް މީހާ ދެން ދޭން ޖެހޭނެ މިސާލަކަށް 15 ރުފިޔާ 80 ހަލާރި ވެއްޖާ 16 ރުފިޔާ. އެހެންވާއިރު މި އަޅުގަނޑު ސުވާލަކީ މި ކޮން ކެޓަގަރީއެއްގަތޯ މީތި ހިމެނޭނީ؟ މިހާރު މީގަ އަސްލު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ މީހެއްގެ ހަމަ ބައި ލާރިއެއް ވެސް ނުވަތަ މި ފައިސާ ބައި މި ކީއްކުރަންތޯ އެންމެ ލާރިއެއް ވެސް އިނގޭތޯ؟ ބައި ލާރި ނުވަތަ 25 ލާރި ކަމުގަ ވީ ނަމަވެސް. އޭގަ އަޅުގަނޑުމެން އެމީހާގެ ހުއްދަ ނެތި ނުވަތަ އެމީހާގެ ރުހުމެއް ނެތި ޖެހުމަކީ ވަރަށް ބޮޑު ކަމެއް. ނަމަވެސް، މިހާރު މި ހާލަތްތަކުގަ މި އަގުތައް ކަނޑައަޅާ ހިނދުގަ އަޅުގަނޑުމެންނަށް އެ ރަނގަޅަށް ވެސް ކަނޑައެޅިދާނެ. ދެއްތޯ؟ އަޅުގަނޑު އަމިއްލައަށް ކަނޑައަޅާ އަގުތައް ދެވޭ ވަރަކަށް މިސާލަކަށް ބާކީ ލާރި ދެވޭ ވަރަކަށް ލާރި ދެވޭ ވަރަކަށް އަގުތައް ކަނޑައެޅުމަކީ ވެސް އެ ކުރެވިދާނެ ކަމެއް. އަދި އޭގެ އިތުރަށް މި އެންމެ ކުޑަމިނުން މިހެންނޭ މިހިރީ، މީގެ ނެތޭ މިހެން ލާރި ދެވޭކަށް. އިނގޭތޯ؟ ނޫނީ މިސާލަކަށް ބައެއް ފަހަރަށް ބައެއް ތަންތަނުން އެބަ، ބައެއް އެހެން ގައުމުތަކުން އަޅުގަނޑުމެންނަށް ފެނޭ އަމަލު ކުރާތަން އޭނަ ބޭނުންވާ އެއްޗެއް ނަގާށޭ މިސާލަކަށް ނަގަން ބޭނުންވެއްޖިއްޔާ. އެ ބޭނުންވަނީ އަސްލު އޭނަގެ ހިތުގެ ރުހުން ހޯދަން. އެހެންވާ. އިނގޭތޯ؟ މި އެހެން ނޫނިއްޔާ އޭނަ މި ނަގާ ބައި ލާރިއަކީ، 25 ލާރިއަކީ ކޮން ހައްގެއްގަތޯ އޭނަ ނަގަނީ؟ ކީއްވެގެންތޯ އޭނަ ނަގަންވީ؟ ކޮބާތޯ އޭނަ އޭ ބަދަލުގަ ލިބުނު އެއްޗަކީ؟ މި ވިޔަފާރި މި ކުރަނީ. ކޮންމެ މީހެއްގެ އަތުން މިގޮތަށް ކިހާ ބައިވަރެއް ލިބޭނެ؟ މީގަ އަދި ފާހަގަކުރެވޭ ނުކުތާއަކީ، ފިހާރައަށް އެންމެ ލާރިއެއް ވެސް އުނިވަންޏާ މައްސަލަ ޖެހޭ. އެހެން މި ތިބާ އެ ފިހާރަ ވެސް އެބަ އެނގޭތާ، މިސާލަކަށް އެ ލާރީގެ މުހިއްމުކަން، އެހެން ވާހަކަ ހަމަ އަނެއްކޮޅެއް އިންނާނެ ދެއްތޯ؟ މި ކަސްޓަމަރސް ހަމަ އެއް ލާރި ވެސް ދޭން ޖެހޭ ދެއްތޯ؟ މި އަންނަ ނުކުތާއަކީ އިނގޭތޯ، لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. އޭނަޔަށް ލާރި ލިބެންވާ ވަގުތުގަ، އޭނަޔަށް ހެޔޮކަން ވާ ވަގުތުގަ އޭނަ އެބަ ބޭނުމޭ ކަން ކުރަން. އެކަމަކު، އަނެކާޔަށް އެ ހެޔޮކަން ލިބޭ ވަގުތުގަ އެ ބޭނުމެއް ނުވޭ އޭނަޔަށް ދޭކަށް. އެހެންވީމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިބާޔަށް އެދޭ ހެޔޮކަންތައްތައް ތިބާގެ އަޚާޔަށް ނޭދޭހާ ހިނދަކު ފުރިހަމަޔަށް އީމާންވި ކަމުގަ ނުވޭ. އެހެންވީމަ، މިކަންކަން އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނާގަންނަން. އަޅުގަނޑުމެން ވިޔަފާރި ވެރިން ޚާއްޞަކޮށް މިކަންތައްތަކާ ދޭތެރޭގަ ވިސްނަން ޖެހޭނެ. އެއީ އެތައް ބައެއްގެ ލާރި. އެހެން މިއާ އެކީގަ އިނގޭތޯ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް މިހެން ހުންނަ ހިނދުގަ ވެސް މީހުންގެ ލާރިތަކެއް މިހާރު އޭގެ ތެރޭގަ އެބަ އޮތް ބައިވަރު. ކޮންމެ ދުވަހަކު މިހެން ކިހާ ބައިވަރެއް މި އިތުރު ލާރިތަކެއް އެ މީހަކު އަތުން 25 ލާރި، މިސާލަކަށް 100 ނޫނީ ވާހަކަ 1000 މީހުން ވިޔަފާރި ކުރާ ކިތައް ރުފިޔާތޯ؟ އެހެންވީމަ މިހެން މިކަންތައްތައް ހުރީމަ އަސްލު ޒަކާތް ވެސް ނެރެން ޖެހޭނެ. އިނގޭތޯ؟ މީހުންގެ ލާރިތަކާ އެއްޗެހި މީގެ ތެރޭގަ ހުރުން އެ ޠާހިރު ކުރުމަށްޓަކައި. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ޒަކާތް ނެރުމުގަ ވެސް މަކަރު ހަދާތަން. ޒަކާތޭ ވިދާޅުވީމަ، އަޅުގަނޑަށް ބައެއް މީހުން އެބަ ބުނޭ މިހާރު އަހަރެމެން ޓެކްސް އެބަ ދައްކަމޭ. އޭތި މީއްޗެކޭ ޓެކްސްތަކެއް އެބަ ނަގައޭ. އެހެންވެ ދެން ޒަކާތެއް ނީންނާނު ހެއްޔޭ؟ އަދި ކިހިނެއްތޯ މި ގުޅުން ހުރި ދޭއްޗެއްތޯ އެއީ؟ މިހާރު އިސްލާމީ ޝަރީޢަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ އިސްލާމް ދީނުގެ ރުކުނެއް ގޮތުން ކަނޑައަޅުއްވާފައިވާ އެއްޗަކީ ޒަކާތް. ޒަކާތް. މުދަލު ޒަކާތް. އިނގޭތޯ؟ އެއީ ވަކި ބާވަތްތަކެއްގެ މުދާތަކުން ނިޞާބު ހަމަވީމަ ނެރެންޖެހޭ ވަކި މިންވަރެއް. އިނގޭތޯ؟ އެއީ ޓެކްސެއް ނޫން. އިނގޭތޯ؟ އެކާ ގުޅުމެއް ވެސް ނެތް. އާދެ، އެކާ ގުޅުމެއް ވެސް ނެތް. އަޅުގަނޑުމެން މިހާރު މި ނަގާ ޓެކްސްތަކާ އެއްވެސް ވަރަކަށް ގުޅުމެއް ނެތް އެކާ. އެހެން އެ ކިތަންމެ ވަރަކަށް ދެއްކި ކަމުގަ ވީ ނަމަވެސް ޒަކާތް ދައްކަން ޖެހޭ. ޒަކާތް ދައްކަން ޖެހޭ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޓެކްސް ނުދޭ ނޫންތޯ ފަގީރުންނަށް؟ ދާނެތޯ؟ ނުދާނެ. އެ އެންމެންގެ މަސްލަހަތަށްޓަކާ ދާ އެއްޗެއް. މަގު ހެދުމަށާ ފަރު ކަންތައްތަކަށް ބައެއް ފަހަރަށް. އެހެން އެއީ އަޅުގަނޑުމެން ޒަކާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަގާ ޒަކާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ބަޔަކަށް ކަނޑައަޅުއްވާފައިވާ އެއްޗެއް. ކޮންމެ ކޮންމެ މީހަކަށް ނޫން. إنما الصدقات للفقراء، ﷲ ކޮންމެ ޞަދަޤާތް ނުވަތަ ޒަކާތް ކަނޑައެޅިފަ ވަނީ ފަގީރުންނަށާ، މިސްކީނުންނަށާ، މި ދަތުރުމަތީ އުޅޭއިރު ހާލުގަ ޖެހޭ މީހުންނަށާ، އަޅުމީލުވަން ކުރުން ނުވަތަ ހަތް ބާވަތެއްގެ ބައެއްގެ މީހުން. އެހެން އެއީ ވަކި އެއްޗެއް އަޅުގަނޑުމެންނަށް މި އެނގެނީ ކީރިތި ޤުރުއާނުގަ ވަކި ބަޔަކަށް ކަނޑައަޅުއްވާފަ. އެހެން ޓެކްސް މި ބައިމީހުންނަކަށް ނޫން ދަނީކީ. ޒަކާތް ނުދެއްކުމަކީ ބޮޑު މައްސަލައެއްތޯ؟ ވަރަށް ބޮޑު މައްސަލައެއް. ބޮޑު މައްސަލައެއް. ﷲ ވަޙީ ކުރައްވަނީ، يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون. އެބައިމީހުން އެއްކުރި މުދާތައް، އިނގޭތޯ؟ ޒަކާތް ނުދީ މި އެއްކޮށްފަ ހުރި މުދާތައް، ރަން ރިހީގެ މުދާތައް ދޮންކުރެވި، އެބައިމީހުންގެ ބުރަކަށިތަކާ އަރިކަށިތަކުގަ ޤިޔާމަތް ދުވަހުގަ ދޮންކުރެވި އެމީހުންގެ ޖެއްސޭނެ. އިނގޭތޯ؟ އެމީހުންނަށް ބުނެވޭނެ މީ ތިބާމީހުން ދުނިޔެމަތީގަ ކަންޒުކޮށް އުޅުނު މުދާތަކޭ ޒަކާތް ނުދައްކާ. އިސްލާމް ދީނުގެ ރުކުނެއް. އިނގޭތޯ؟ އިސްލާމް ދީނުގެ ރުކުނެއް ކަނޑައެޅިގެން އެ އޮޅުވާލާ މަކަރު ހަދަނީ. އިނގޭތޯ؟ ބައެއް ފަރާތްތަކުން ހަމަ ބައެއް ފަހަރަށް ޚަބަރު ލިބޭ. އިނގޭތޯ؟ މުޖުތަމަޢުގަ ތުންތުންމަތި ވެސް މިފަދަ ވާހަކަތައް ދެކެވޭ. މި ބޮޑެތި ވިޔަފާރިތަކުގަ ވެސް އެހެން އެތައް ބައިވަރު މި މުދާތަކެއް ހުންނާނެތޯ އަހަރު ނިމޭއިރު ވެސް ހަމަ އަބަދުވެސް މުދާތައް އެއްކުރަމުން ދާނެ. އެހެންނަމަވެސް ބައެއް ފަހަރަށް ރިސޯޓްތަކަށާ އަދި އެހެން ތަންތަނަށް މި އަހަރު ހަމަވާން ކައިރި އޯޑިޓް ހަމަ ކުރަން މިސާލަށް ދެތިން ދުވަސް ވީމަ ކްރެޑިޓްކޮށް ހަމަ ވަރަށް ބައިވަރު މުދާތައް ދޫކޮށްލަން. އިނގޭތޯ؟ ދޫކޮށްލީމަ ދެން އެއްކަލަ އެ އަހަރު ތެރޭގަ ފެންނަން ހުރި މުދާތައް، ފިޒިކަލީ އެތާގަ ފެންނަން ހުރި މުދާތައް ފައިސާތަކާ އެއްޗެއް މަދުކަމަށް ފެންނާނެ. އޭރު ޒަކާތް ކަލްކިއުލޭޓް ކުރާއިރުގަ ކުޑަކުޑަ އެއްޗެއް މި ނެރެން ޖެހެނީ. މި މީސްތަކުންގެ ލޯމައްޗަށް އޮޅުވާލި ކަމުގަ ވީނަމަވެސް. އެކަމަ އޭނަ ވެސް އެނގޭ އެއްތަ މަކަރު. މަކަރު. އަދި މީސްތަކުންގެ ލޯމައްޗަށް އޮޅުވާލި ކަމުގަ ވީނަމަވެސް، ﷲ އަށް އަޅުގަނޑުމެންނަށް މަކަރު ހެދޭނެތޯ؟ އޮޅުވައެއް ނުލެވޭނެ. އެހެން މިކަހަލަ ކަންތައްތަކާ އެތައް ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ވިޔަފާރިވެރިން ޚާއްޞަކޮށް މުޖުތަމަޢުގެ އެބައިމީހުން މިދެންނެވި ފަދަ ކިހާ ވަރަކަށް މީހުން އަތުން އެ އިތުރު ފައިސާތައް ނެގިފަ ހުންނާނެތޯ؟ އެކަން ޠާހިރުކުރުމަށް އެބައިމީހުން ވިޔަފާރި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބިފައިވާ ވިޔަފާރިއަކަށް ހެދުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ ޒަކާތުގަ މަކަރު ނަހަދާ ޒަކާތް ނެރުން. އިނގޭތޯ؟ އެހެންވީމާ، މި ކަންތައްތަކާ ދޭތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފަރުވާތެރި ނުވެ ތިއްބާ ކުއްލިއަކަށް މި ވިޔަފާރި ބަގުރޫޓުވެގެން ދާ ކަހަލަ ކަންތައް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އިނގޭތޯ؟ މިސާލަކަށް ވިޔަފާރީގަ މީހުންނަށް މިސާލަކަށް މި މަކަރު މި ހެދެނީ، ނޫނީ ހަދަނީ. ދެން މީހަކަށް އޮޅުވާލައިގެން ފައިސާ ހޯދުމަށް މިކަހަލަ ކަންތައް މިސާލަކަށް ވިޔަފާރި. އަނެއް ﷲ އަށް ވަހަކީ ދުޢާ ކުރީމަ އޭނަގެ ފާފަ ފުހެވޭނެތޯ؟ އެ ހަދާފަ ހުރި މަކަރު މިސާލަކަށް އޭނަގެ އެ ކޮންމެސް ފާފައެއްތާ އެއީ، ޙަރާން ކަމެއްތާ އެއީ. އެ ފުހެވޭނެތޯއޭ ﷲ އަށް ދުޢާ ކުރީމަ؟ މިހާރު މި ތިމަންނަގެ ފާފަ ފުއްސަވާ ދެއްވާށޭ. އެކަމުގެ ފާފަ ފުއްސަވާ ދެއްވާނެ. އަދި ތައުބާ ވުން. އެހެންތޯ އެނޫން ގޮތަކަށް ދަންނަވާ. ތައުބާ ވީމަ ފާފަ ފުހެވިގެން ދާނެ އިންޝާﷲ. އެހެންނަމަވެސް އެއްކަލަ އަނެކާގެ ރުހުން އޭގަ ބޭނުން އެބަވޭ. އިނގޭތޯ؟ ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ރުހުން ނެތި އެމީހާ އެކަމުގެ ޒިންމާ ނުވަތަ ނޫނިޔާ އޭނަގެ އެތުން ނެގި މަކަރުގެ ބައި ދިޔަސް މައްސަލައެއް ނެތްތޯ؟ ދުނިޔެމަތީގަ އޭނަ ދީފިއްޔާ އޭނަ ތައުބާ ވެވުނީ. އިނގޭތޯ؟ އިންޝާﷲ ފުރިހަމަޔަށް. އެހެންނަމަވެސް ނުދީ ހުއްޓާ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހު މި ވާގޮތަކީ ކޮބާތޯ؟ އޭނަ ދާދެ މިއަދު މި ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މިއަދު ފަހަރެއްގަ އޭނަ ނެގިދާނެ ތިމަންނަ މަކަރު ހަދާފަ އެކަމަކު މާދަމާ އެ ހުރިހާ ކަމެއް ފަޅާއަރާނެ. އޭނަ އިނގޭނެ މާދަމާ ތިމަންނަ މަކަރު ހަދާފަ ހުރިކަން. އޭނަ ދާނެ. އެންމެ އެއްޗެއް ވެސް ލިބެން އޮވެއްޖެ އަޅުގަނޑުމެން ތެރޭ މީހަކު ނުގޮސް ހުންނާނެތޯ؟ އެ ދުވަހަކީ يوم يفر المرء من أخيه. މީހާ އޭނަގެ އަޚާ ކިބައިން ފިލާން ދާ ދުވަސް. އޭނަގެ އަނބިމީހާ ފިރިމީހާ ކިބައިން، މަންމަ ބައްޕަގެ ކިބައިން، ދަރިފުޅު ބައްޕަގެ ކިބައިން ފިލަން ދާ ދުވަސް. އެހެންވީމަ ތިމަންނަ އޭނަގެ އަތުން އެންމެ ފައިސާ ފޮއްޗެއް ވެސް ދޭން ޖެހިފަ އޮތްކަން އެނގިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ދުނިޔެމަތީގަ މާފު ނުކޮށް ހުރި. މަރުވެގެން ދިޔަ. އެހެން އޭނަ އެކަން ބަދަލު ހިފަން އޭނަ ބޭނުންވާނެ އެ ދުވަހު. އިނގޭތޯ؟ އެހެނަސް އެހެނިހެން ފާފަތައް ފުހެވޭނެ ދެއްތޯ؟ މިސާލަކަށް މީހުންގެ ހައްގުތައް ދެއްތޯ މައްސަލަ މި ޖެހެނީ؟ މީހުންގެ ހައްގުތައް. މީހުންގެ ހައްގުތަކަށް އޭނަ އަރާގަނެފަ ހުރީމަ ކިހިނެއް އޭނަ މި ޖެހެނީ އަނެކާ ގޮސް ދިޔާމަ އޭގެ ބަދަލު ދޭ. ބަދަލު ދެވޭކަށް އެދުވަހު ނޯންނާނެ ފައިސާއެއް އަތަކު. ދުނިޔެމަތީގަ އޭނަ އަތުގަ ކިތަންމެ ފައިސާ ހުއްޓަސް އެދުވަހު ފައިސާއެއް ނުހުންނާނެ. އެދުވަހު އޭނަ ކޮށްފަ ހުރި ހެޔޮ އަމަލުތައް، ކޮށްފަ ހުރި ނުބައި އަމަލުތައް ހުންނާނެ. އެހެން ފުރަތަމަ މި އަނެއް މި ބަދަލު އަނިޔާ ލިބުނު މީހާއަށް، މާނައަކީ އޭނަ މަކަރު ހެދިފައިވާ މީހާއަށް އަނެކާގެ ހެޔޮ އަމަލުތަކުން މި ދެވެނީ. އެވަރުން ވެސް ނުފުދިއްޖެ ކަމުގަ ވާނަމަ، ކިތައް ބައިވަރު މީހުންނަށް މަކަރު ހެދިފަ ހުންނާނެތޯ؟ އޭނަ ކޮށްފަ ހުރި ހެޔޮ އަމަލުތައް އެންމެންނަށް އެއްވަރެއް ނުވާނެ ނޫންތޯ؟ އެންމެންނަށް އޭނަ މަކަރު ހަދާ މީހެއް. ކޮންމެ މީހަކަށް އޭނަގެ ހެޔޮ އަމަލުތަކުން ކަނޑައަޅާ މި ދެވެނީ. މިހެން މިސާލަކަށް ދެވިއްޖެ ކަމުގަ ވާނަމަ، ކޮންތާކަށްތޯ އޭނަ ވަންނަން ޖެހެނީ ދެން އެންމެ ފަހުން؟ ހަމަޔަގީނުންވެސް. ޝޭޚް، މިސާލަކަށް ދެން ބައެއް މީހުން ހުންނާނެތޯ ތަންކޮޅެއް ކުރީގެ މީ އުމުރުގެ ތަންކޮޅެއް ޒުވާން އުމުރުގަ. ދެން އެކި ގޮތްގޮތަށް އުޅެފަ. ވަރަށް ގިނަ ޒުވާން ވަރަށް ގިނަ މީހުން އުޅޭ. ދެން ފަހުން އައިސް އޭނަ ހުރިހާ އެއްޗެއް ވިސްނި ﷲ އަށް ތައުބާ. ދެން އޭނަ ބޭނުންވޭ އެބަ އޭނަ ކުރިން ކުރެވިފަހުރި ކަންތައްތަކަށް ތައުބާ. އަދި ޚާއްޞަކޮށް މިދެންނެވި މިހާރު އަޅުމެން ވާހަކަ ދައްކަމުން މިދަނީ މީހުންގެ ހައްގުތަކާ ގުޅޭ. ދެން ބައެއް މީހުން ވަރަށް ގިނަ މީހުންތަކެއް ހައްގުތަކަށް މިސާލަކަށް އަރާ ގަނެފަ މި ހުރީ. ކިހިނެއްތޯ އެހެން ވެއްޖެ، ނުވެސް އެނގޭނެ ނޫންތޯ އެ؟ އާދެ، މިހާރު އެފަދަ މީހާ ހަމަ ސޮދަގާތް ކުރުން ގިނަ ކުރުމާ މިފަދަ ކަންތައްތައް ކުރުން ކަނޑައެޅިގެން މީ އޭނައަކަށް ނޭނގެ ކިތައް ގެއިން ކަމެއް އޭނަ ވައްކަން ކޮށްފަ ހުރީ ވެސް. އިނގޭތޯ؟ ފަހަރެއްގަ. އެހެންވީމަ ދެން އޭނައަށް އެ އެއްޗެއް ރައްދު ކުރަން ވެސް ނޭނގޭނެ ކޮން ނޭނގޭނެ. އެހެންވީމަ އޭނަ ﷲ އަށް ދުޢާ ކުރުމާ، ހެޔޮ ޢަމަލުތައް ކުރުން އިތުރު ކުރުމާ ކުރަންވީ. އިންޝާﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ހިތްތައް ބަދަލު ކުރައްވާނެ. ބިއިޛްނިއްލާހް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ހިތްތައް ބަދަލު ކުރައްވާ އޭނަ ދެން އެފަދަ ކަމެއް ނުކޮށް ފުރިހަމަ ތައުބާވުމުގެ މަތީގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ އިންޝާﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮގޮތް މިންވަރު ކުރައްވާނެ. އޭނަ އެނގޭ ބައެއް މީހުން ތިބެއްޖިއްޔާ. އެމީހުންނަށް ރައްދު ކުރަން ޖެހޭނެ. އޭނަ އެނގޭ މީހުންނަށް ރައްދު ކުރަން ޖެހޭނެ. އަދި އޭނަ އެވަރު މުދާ އޭނަ އަތުގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ކަނޑައެޅިގެން މިސާލަކަށް ލަފާ ކުރެވޭނެ، މިސާލަކަށް ގާތްގަނޑަކަށް 5000 ވަރަކަށް ރުފިޔާ ނުވަތަ މިސާލަކަށް ފަސް އައިފޯން ތިމަންނަ އޮންނާނެ ވަގަށް ނެގި މިސާލަކަށް. އަލްޢިޔާޛު ބިއްލާހް. އެހެން އެފަދަ މީހެއް އެވަރަށް އޭނަ އެފަހަރަށް ފައިސާ އޭނަ އޭނަގެ މުދަލުގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެންމެ ކުޑަމިނުން ސޮދަގާތް ކުރުމާ މިފަދަ ކަންތައްތައް ވެސް އޭނަ ކުރަން ވާނެ. އެހެންމަ ދުނިޔެމަތީގަ އޭނަ ކަމު ޚަލާޞް ކޮށްލެވޭތޯ ބަލަމާ. އެކަމަ އޭނަގެ ކުޅަދާނަކަމުގަ ނެތްކަމެއް ވެއްޖެ ދެން އޭނައަކަށް ނުކުރެވޭނެ. އެހެންނަމަވެސް އޭނަ އެކަމުގަސް ﷲ އަށް މި އަނެއް މި ފާފަފުއްސެވުމަށް ދުޢާ ކުރުމާ އަދި އެމީހުންނަށް ހެޔޮ ރަޙްމަތްލެއްވުމުގެ ދުޢާ ކުރުން. އޭނަ އެމީހުންނަށް އަނިޔާވެރި ވެވުނު މީހުންނަށް މި ހެޔޮ ރަޙްމަތްލެއްވުމުގެ ދުޢާ ކުރުމުގެ ފަދަ ކަންތައްތައް ކުރުމަތީގައި އޭނަ ދެމިހުންނާނެ އިންޝާﷲ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ދެން އަނެއް ޒަކާތް ކިހިނެއްތޯ މިސާލަކަށް ކުރިން ނުދެއްކޭ ހުރިއްޔާ؟ ޒަކާތް މުދަލު ޒަކާތް، މުދަލު ޒަކާތް ނުދެއްކި ހުރެއްޖެ ކަމުގަ ވާނަމަ އޭނަ މުދަލު ޒަކާތް ދައްކަން ޖެހޭ. ކުރީގެ އެއްޗެހިވެސް. ކުރީގެ އެއްޗެހިވެސް އޭނަ މުދަލު ޒަކާތް ދައްކަން ޖެހޭ. އޭނަ އަތުގަ އެކަމަކު ހުރި އެއްޗަކުން ދެއްތޯ އޭނަ ނެރެވޭނީ. މިހާރު އޭނަ ހެރީ ފަގީރުވެފަ، ބަގުރޫޓުވެފަ. އެހެންވެއްޖެ ދެން އޭނަ ލިބޭ އިރަކު ވެސް އޭނަގެ މައްޗަށް ވާ ދަރަންޏެއް ނެތް. ﷲ މައްޗަށް ހަމަ މީހެއްގެ އަތުން ވެސް ދަރަންޏެއް ނަގާފައި ދަރަނި އަދާކުރުން އޭނަ ލިބޭ އިރަށް އޮންނަ ފަދައިން އޭނަ ހަމަ އެއްކަލަ މި ތަނަވަސްކަމެއް ލިބޭ އިރަށް ﷲ އަށްޓަކާ އޭނަ އަދާކުރަން ޖެހޭ ދަރަނި ވެސް އޭނަ އަދާކުރަން ވާނެ. އެހެންވީމަ، މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އަދި މިއާ އެކީގަ އަޅުގަނޑު ފާހަގަކުރެވޭ ހަމަ ވަރަށް ބޮޑަށް މި އެއްޗެހީގެ ހަގީގަތް ބަދަލުކޮށްލައިގެން، ވަރަށް ބޮޑަށް މީހުންނަށް މަކަރު ހަދާ އޮޅުވާލައިގެން އެބަ ވިއްކާލާ. އިނގޭތޯ؟ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މި ކުރިން އަޅުގަނޑުމެން ދެއްކީ ފޭކް އެއްޗެއް. އެހެންނަމަވެސް އަސްލު ފޯނު އޭތި މިހާރު ކަވަރު ބަދަލުކުރުން ނުވަތަ މިސާލަކަށް ސައިކަލެއް. އިނގޭތޯ؟ ސައިކަލްގެ މީޓަރު މިސާލަކަށް 10,000 ނުވަތަ 30,000 ދުއްވާފަ ހުރި މީޓަރެއް، މީޓަރު ބަދަލުކޮށްލަނީ 10,000 ދުއްވާފަ ހުރި. އިނގޭތޯ؟ ބަދަލުކޮށްލާ މިހާރު އޭގެ އަގު ބަދަލު އަންނާނެ. މިކަހަލަ މަކަރު ހެދުންތައް ވެސް އަޅުގަނޑުމެން ތެރޭގައި އެބައޮތޭ ވަރަށް ބޮޑަށް. އެހެންވީމަ މި ކަންތަކާ ދޭތެރޭ ވިސްނާށޭ. ތިމަންނަ ފަހަރެއްގަ ވަގުތީ ގޮތުން 30,000 ރުފިޔާ، 40,000 ރުފިޔާ ލިބި، އެއަށް އެއްޗެއް ގަނެވި ނުވަތަ ބޭނުންވާ ކަމެއް ކުރެވިދާނެ. އެހެންނަމަވެސް އަނެކާ އެ ލިބޭ މި އޮޅުވާލުމުން އެ ލިބޭ ގެއްލުން، މަކަރު ހެދުމުން އެ ލިބޭ ގެއްލުން ތިމާޔަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، ތިމާ ކިހިނެއްތޯ ކަންތައްތައް ކުރާނީ؟ އެކަން އެނގޭ ދުވަހު ފަޅާއަރާ ދުވަހު ތިމާ ކިހިނެއް ކަންތައްތައް ކުރާނީ؟ މިއަދު މި ދުނިޔެމަތީގަ އޮޅުވާލިޔަކަށް މި ދުނިޔެމަތީގަ ފަހަރެއްގަ މި އެކަންތައްތައް މި ފަޅާ ނާރާ ހުރެދާނެ. އެހެންނަމަވެސް މާދަމާ ފަޅާ އަރާނެ. يوم تبلى السرائر. އެ ދުވަހަކީ ހުރިހާ ސިއްރުތައް ފަޅާ އަރާ ދުވަހެއް. އަދި މިވަގުތު ކުރިން މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 40 ވަނަ ޕްރޮގްރާމް. އަޅުމެންނާ އެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. މިރޭ އަޅުމެން ކުރިއަށް ގެންދާ މައުޟޫޢަކީ މަކަރު. އަޅުމެންގެ ވަގުތު ޝޭޚް ހަމަވާން ގާތްގަނޑަކަށް 5 މިނިޓް މިހާރު ހުރި. ޝޭޚް މި މައުޟޫޢާ ގުޅޭ ކީކޭތޯ ވިދާޅުވާނީ؟ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ހަމަ ތަފާތު އެކި އެކި ދިމަދިމާލު އެކި އެކި މުޢާމަލާތްތަކުގަ މި މަކަރު ހެދުމާ އޮޅުވާލަން އެބަދޭ. އަޅުގަނޑު ދަންނަވަން ހަމަ ރަނގަޅު ހަމަ ހެޔޮގޮތުގަ މުޢާމަލާތް ކުރާ ފަރާތްތައް ވެސް އެބަތިބި. އިނގޭތޯ؟ ހަމަ މުޖުތަމަޢު ވެއްޖެއްޔާ އެ ދެބައި ވެސް އޮންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ގިނައިން މި ފެންނަނީ މިކަހަލަ މުޢާމަލާތްތައް. އިނގޭތޯ؟ މީހުންނަށް މަކަރު ހެދުމާ އޮޅުވާލަން. އަދި ހަމައެކަނި ވިޔަފާރީގެ މުޢާމަލާތްތައް އެކަންޏެއް ނޫން. އިނގޭތޯ؟ ހަމަ އެކި އެކި ބޮޑެތި ކަންތައްތަކުގަ ވެސް އިނގޭތޯ؟ އެއްބަޔަކު އަނެއްބަޔަކަށް އޮޅުވާލާ މަކަރު ހަދާ. އިނގޭތޯ؟ ތިމާ ބޭނުންވާ ކަމެއް ހާސިލު ކުރުމަށްޓަކާ އަނެކާ ގާތުން ފައިސާ ހޯދާ. އިނގޭތޯ؟ މި ދެން ހަމަ އެއްކަލަ ރިޝްވަތާ، މަކަރާ، ހީލަތް ހެދުމާ، އިނގޭތޯ؟ ދެން މިފަދަ ކަންތައްތައް ހަމަ މިއޮތީ ހަމަ އިންތިހާ ދަރަޖައަށް ފުޅާވެފަ. އިނގޭތޯ؟ އިންތިހާ ދަރަޖައަށް އަޅުގަނޑުމެން ތެރޭގަ ވެސް. އެހެންވީމަ މިފަދަ ކަންކަމުގަ ޖެހޭ ފަރާތްތަކުން ވިސްނަން ޖެހޭ އެންމެ ބޮޑު އެއްކަމަކީ، ތިމާޔަށާ ތިމާގެ އަނބިދަރީންނަށް މި ކާންދެވެނީ ﷲ ޙަރާމް ކުރައްވާފަ އެއްޗެއް. އިނގޭތޯ؟ މިއަދު އެއްޗެއް ކައިގެން ފަހަރެއްގަ ތިމާޔަށް ގޮތެއް ނުވެ ހިނގާދާނެ. އިނގޭތޯ؟ ތިމާޔަށް ފަހަރެއްގަ ބައްޔެއް ނުވެ ނުވަތަ ތިމާޔަށް ފަހަރެއްގަ ގެއްލުމެއް ނުވެ ހިނގާދާނެ. އެކަމު މާދަމާ ޤިޔާމަތް ދުވަހު ހަމަ ޔަގީނުން ވެސް އެ އެއްޗަކުން އެ ޖަހާ މަސް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ އެ ނަރަކަޔަށޭ އެންމެ އައުލާކަން ބޮޑުވެގެން. އެހެންވީމަ، ރިޝްވަތު ހިފުމާ، ކޮރަޕްޝަންގެ ޢަމަލުތަކާ، މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވަމާ ހިނގާށޭ. އަދި މިއާ އެކީގަ މި އަޅުން ޚާއްޞަކޮށް ނިކަމެތީން އިނގޭތޯ؟ ނިކަމެތީންނަށް އޮޅުވާލުމާ މަކަރު ހެދުން، މި އެމީހުންގެ ދުޢާ އިޖާބަ ކުރެއްވުން އަވަސްވެގެންވޭ، އަނިޔާ ލިބިފައިވާ މީހުންގެ ދުޢާ އިނގޭތޯ؟ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރެއް އިނގޭތޯ ހަމަ މި ހިއްސާކޮށްލަން ބޭނުންވޭ. ނިކަމެތި ހާލުގަ އުޅޭ މީހުން ގޭގޭ ކުއްޔަށް އުޅޭ މީހުން، މީހުން ނެރެލުމަށްޓަކާ ހަދާ ބަހަނާއަކީ އޮޅުވާލަނީ ތިމަންނަ މި ގެ ހަދަން ވެއްޖެ. އެމީހުން އާދޭސް ކުރަނީ ތިމަންނަ ބައިތިއްބަން ނެތޭ އިތުރު ގޮތެއް، ހޯދަ ހޯދާ ތަނެއް ނުލިބުނު. އެހެން ވެއްޖެއްޔާ ދެން އެންމެ ރަނގަޅޭ، އެކަމަކު ގެ ކުލި ބޮޑު ކުރަން ޖެހެން ވެއްޖެ. 15 ހާހުން 18 ހާހަށް ބަދަލު ކުރުން. 15 ހާހުން 20 ހާހަށް ބަދަލު ކުރުން. އަސްލު ހުއްދަވާނެ ނޫންތޯ ކޮންމެ ގޮތެއް ވެސް އަނެއް އެމީހެއްގެ މުދާ އެމީހަކު ބޭނުން އަގަކަށް ވިއްކޭނު. ބޭނުން އަގަކަށް ވިއްކޭ. އެހެން ވެސް އެއްކަލަ މަކަރު މި ހަދަނީ. އިނގޭތޯ؟ އޮޅުވާލަނީ. މި ބުނަނީ ތިމަންނަ މީގެ އަސްލު ހަގީގަތުގަ އެއްވެސް ކަހަލަ ބޭނުމެއް ނެތި. އިނގޭތޯ؟ އޭނަ ގެ ހަދާކަށް ވެސް ނޫނޭ. ހަމައެކަނި ގޭގެ ކުލި ބޮޑު ކުރުމަށްޓަކާ އޮޅުވާލަނީ މަކަރެއް. ދެން ވާހަކަ އެ އޮޅުވާ ނުލާ ހަމަ ބުނަން ރީތިކޮށް ބުނަން. މިސާލަކަށް ހަމަ ދެން ދެވޭނީ މިވެނި ވަރަކަށް އެއްތަ؟ ދެން އެއްބަސްވާ ކަމުގަ ވާނަމަ ކުރިއަށް ދާނެ، އެއްބަސް ނުވާ ކަމުގަ ވާނަމަ އެގްރިމެންޓް އުވާލާ ކުރިއަށް. އެއީ ހުއްދަ ދެއްތަ؟ މައްސަލައެއް ނެތް. އެއްބަސްވާ ކަމުގަ ވާނަމަ. ދެން އެކަމަކު މީގަ ވިސްނަން ޖެހޭނެ އިނގޭތޯ އާއްމު ހާލަތަށް ވެސް އަޅުގަނޑު. އެހެންނޫންތޯ؟ މީހަކަށް މިކަން މީހުންނަށް ވާހަކަ ނުލިބޭ ވަރަށް ނުލިބޭ ވަރަށް ހޯދުން. ވިޔަފާރީގެ މުދާތަކުގެ އަގު ކަނޑައެޅުމުގެ ވެސް މުޖުތަމަޢުގެ ހާލަތަށް ބަލަން ޖެހޭ. އަދި މިއާ އެކީގަ ބައެއް ފަހަރަށް އިނގޭތޯ ހަމަ އަޅުމެންނަށް ފެންނަ މަންޒަރެއް މީ މުދާތައް މަދުވާން ފެށީމަ އެއްޗެހި ފޮރުވާ ބަހައްޓަނީ. ބިސްކޭސް، ފިޔާ އެއްޗެހި. ދެން އަގުބޮޑުވާން ކައިރިވީމަ ނުވަތަ އެއްކޮށް ހުސްވާން ކައިރިވީމަ އެއްޗެހި ނެރެފަ އަގުބޮޑުކޮށް ވިއްކާލަނީ. އެ ކޮންމެ ފަހަރަކު ހަމަ ކޮންމެ އަހަރަކު ރަމަޟާން މަހަށް އެއްޗެހި އަގުބޮޑުވާ. އެއީ މި ދެންނެވި ކަންތައްތައް އިނގޭތޯ. އެ އެނގޭ ކޮންމެ ގޮތެއްވެސް މި ދެން މީކަން އަސްލު ވިޔަފާރީގެ އެންމެ ޑިމާންޑް ބޮޑު ދުވަސްވަރަކީ. އެހެންވީމަ އެއީ އަނެއް މައްސަލައެއްތޯ އެއީ؟ އަދި އެ މިހާރު އެ އިޙްތިކާރު ކުރުން އެ މި ކިޔަނީ އިނގޭތޯ. އިޙްތިކާރު ކުރުމަކީ އެ މުދާ ރޯލް ނުކޮށް ބެހެއްޓުން އަގުބޮޑު ކުރުމަށްޓަކާ. އެއީ ހަމަ ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ މަނާ ކުރައްވާ، ޙަރާމް ކުރައްވާފަ ކަމެއް. މީހުންނަށް ހީވަނީ މި މުދާ އަގުބޮޑުކޮށް ވިއްކުން އޭ މީގެ މާނައީ. މުދާ އަގުބޮޑުކޮށް ވިއްކުމެއް ނޫން. މީތި ފޮރުވާ ރޯލް ނުކޮށް ބެހެއްޓުން. އިނގޭތޯ؟ ރޯލް ނުކޮށް ބަހައްޓާ މި ބުނަނީ އަގުބޮޑުކޮށް ވިއްކުމަށް. އެނޫން ހާލަތަކު ހަމަ އަގުބޮޑު ކުރެވޭ. އަގުބޮޑު ކުރުން. އެހެންނަމަވެސް މުޖުތަމަޢުގެ މި އޮންނަ މި އެއްކަލަ މި އާއްމު މިންގަނޑު. މިންގަނޑު. މީހުންނަށް އެ ކަންތައްތައް ފޯރޭތޯ، މީހުންނަށް އެކަށީގެން ވޭތޯ ވެސް ބަލަން ޖެހޭނެ. މިއާ އެކީގަ ހަމަ އެންމެ ފަހު ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. މި މީހުންގެ އަތުން މި ނަގާ ކަންކަމަށް މި ނަގާ ޑިޕޮޒިޓްތައް، އެޑްވާންސް ޕޭމަންޓާ މިފަދަ އެއްޗެހި މީ އޭނަގެ ހައްގެއް ނޫނޭ އިނގޭތޯ. ޑިޕޮޒިޓާ އެޑްވާންސް ޕޭމަންޓާ އެއްޗެހި ވަކި ކަމަކަށް ބޭނުން ކުރުން އޮންނަނީ. ދެ މީހުން މިސާލަކަށް ތަނެއްގަ ކުއްޔަށް އުޅޭ ކަމަށް ވަންޏާ 2 މަސް 3 މަހުގެ އެޑްވާންސް އެބަ ދައްކަން ޖެހޭ. އެ އެޑްވާންސް ޕޭމަންޓަށް ވާގޮތެއް ނޭނގެ ފަހުން އިނގޭތޯ. އެތަނުގެ މިސާލަކަށް ރީތިކޮށް އެތަން ހަދާލާފަ އެ ތާ ކުއްޔަށް އުޅެން މީހުން ދިޔަ ކަމުގަ ވީނަމަވެސް، އެއްކަލަ އެއްޗެއް މި ލިބޭ. އެހެންވީމަ ބުނަނީ ދެން މި އެވެނި އެއްޗެއް ހަލާކު ވެއްޖެ، އެވެނި އެއްޗެއް މިވެނި އެއްޗެއް ހަދަން ޖެހިއްޖެ. އެހެންވީމަ މިފަދަ ކަންތައްތަކާ ދޭތެރޭ ވަރަށް އާއްމުކޮށް ވާ ކަމެއް އިނގޭތޯ. އެޑްވާންސް ލާރި ވާގޮތެއް ހަމަ ނޭނގެ. އެހެންވީމަ މިކަހަލަ ކަންކަމުގަ މި ތިމާއަށް ހައްގު ނޫން ފައިސާ ފޮއްޗެއްގަ ވެސް ތިމާ ޖެހިއްޖެ ކަމުގަ ވާނަމަ މިއާ ދޭތެރޭ ސުވާލު ކުރެވޭނެކަން އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. ކީއްވެގެންތޯ އަސްލު މިހާ ފަސޭހަ މި މަކަރު ނޫނީ ވާހަކަ ފައިސާގެ ޖެހެވެނީ ކީއްވެގެންތޯ އަސްލު؟ ކޮބާތޯ އޭގަ؟ މުދަލަށް އީމާންކަންތޯ މައްސަލައަކީ؟ މީހުންގެ އީމާންތެރިކަން ވަރަށް ބޮޑަށް ދަށްވުމާ، މުދާ މިއޮތީ އަޅުގަނޑުމެންގެ ތެރޭގަ މުދާ މިއޮތީ މުދާ ނުލިބުނީމަ މުޞީބާތަކަށް ވެފަ އިނގޭތޯ. ޞަޙާބީންގެ މި ޒަމާނުގަ، ނަބިއްޔާ މަތިވެރި ޞަޙާބީންގެ ޒަމާނުގަ މުދާ ލިބުނީމަ އެބޭކަލުންނަށް މުޞީބާތަކަށް ވާނެ އިނގޭތޯ. އެ މުދާ ލިބުނީމަ މުދަލާ ދޭތެރޭގަ އެ މުދާ ލިބުނީ ކިހިނެއްތޯ އެބަހުންނަށް ސުވާލު ކުރެވޭނެ. އެ މުދާ ހޭދަކުރީ ކޮން ގޮތަކާ ދޭތެރޭ ސުވާލު ކުރެވޭނެ. މިއަދު އަޅުގަނޑުމެން ތެރޭ މީހަކު އެއްދުވަހު ނުކާ ހުންނަން ޖެހުނީމަ އެ މުޞީބާތަކީ. އެބޭފުޅުން ކިތައް ދުވަހުތޯ ނުކާ ތިއްބެވި ޞަޙާބީން. އެހެންވީމަ އެބޭފުޅުންނަށް މުދާކޮޅެއް ލިބުނީމަ އެރޭ ހަތަރު ދަމު އެބޭފުޅުން އެކަމާ ފިކުރު ކުރައްވާ އެ ދެން ކިހިނެއްތޯ މިކަންކަން ނިންމާނީ. އަޅުގަނޑުމެންނަށް މުދާ ނުލިބިގެން ހަތަރު ދަމު މި މަސައްކަތް މި ކުރަނީ. އެ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. މިސާލަކަށް އަޅުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ މީހުން ހަމަ މި ފައިސާ ހޯދުމުގަ އެންމެން ވެސް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ބިޒީ ވެފަ ވަނީ. ފައިސާ ވެސް ލިބޭ އިނގޭތޯ. އެހެންނަމަވެސް ފައިސާ ނޫނޭ ފެންނާކަށް. ކޮންމެސް މީހަކަށް ދަރާފަ ނޫނީ އަބަދުވެސް ކޮންމެސް މީހަކަށް އަތުން ލާރި ހޯދަން ޖެހޭ މީހުން. އެކަމަކުވެސް ހަމަ ފައިސާ ސަމާވެ ލިބޭ. ވިޔަފާރި ސަމާވެ ރަނގަޅުވޭ. އެހެންނަމަވެސް އެއްކަލަ މި ނުފުދިގެން އުޅޭ ވާހަކަ މަންޒަރު ވަރަށް ގިނަ ފެނޭ. އާދެ، މީ ހަގީގަތެއް އިނގޭތޯ. ތީ ހަމަ ރަނގަޅު ވާހަކަ އިނގޭތޯ. 50,000، 60,000 ލިބޭ މީހުން މުސާރަ އެކަމަކު މަސް ނިމޭ އަތަކު ނުވެ. ނުފުދިގެން ހަމަ އުޅެނީ. މި ވިޔަފާރި ކުރުމާ އަދި މި އެހެނިހެން މުއާމަލާތްތަކުގަ ތެދުވެރި ނުވުން، އިޚްލާޞްތެރިކަން ނެތުން، މަކަރު ހެދުން، އޮޅުވާލުން، މި ކަންތައްތައް މީގެ ތެރެއިން އަންނަ ކަމުގަ ވާނަމަ މުދަލުގެ ބަރަކާތެއް ހުންނާނެތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ވަގުތުގެ ބަރަކާތް ކެނޑިފަ ވަނީ. އަޅުގަނޑުމެންގެ މުދަލުގެ ބަރަކާތް ކެނޑިފަ ވަނީ. އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ބަރަކާތް ކެނޑިފަ ވަނީ. އެހެންވީމަ ދެން ކިހިނެއްތޯ މި ކަންތައްތައް ވާނީ؟ އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ބަރަކާތް އިތުރު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އޮތީ ތެދުވެރިވެ، މަކަރު ހެދުމާ، މިފަދަ ކަންތައްތަކުން ދުރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ގޮތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބައްޓަން ކުރުން. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ވަގުތު ހަމަ ނިންމާލަން. މިރޭ ކުރިމަތީ 29 މިނިޓް މި ސިލްސިލާގެ 40 ވަނަ ޕްރޮގްރާމް. މިރޭ އަޅުގަނޑާއެކު ބައްދަލުކުރެއްވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށް އުއްމީދުގަ ވަކިވާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 29 މިނިޓް.